ఉఠో ఉఠో బేటా. ఉఠో అంటే లేవు, బేటా అంటే బాబు లేదా కొడుకు లేదా సన్. బేటా కొడుకు. ఉఠో బేటా. తెలుగులో అయితే లేవు బాబు, లేవు కొడుకా ఇలా అంటాం కదా, అది. వేకప్ సన్. ఉఠో జల్దీ. ఉఠో అంటే ఇక్కడ సేమ్ మళ్ళీ ఉఠో అంటే లేవు, జల్దీ త్వరగా, త్వరగా లేవు. ఉఠో జల్దీ అంటే త్వరగా లేవు. వేకప్. వేకప్ క్విక్లీ. వేకప్ క్విక్లీ త్వరగా లేవు. ఉఠో జల్దీ ఇలా. లేవు బాబు, ఉఠో బేటా. ఉఠో ఔర్ చలో. ఉఠో ఔర్ చలో. ఉఠో అంటే లేవు, ఔర్ అంటే మరియు, చలో అంటే నడువు అని అర్థం. లేవు మరియు వెళ్దాం. వేకప్ అండ్ లెట్స్ గో. వేకప్ అండ్ లెట్స్ గో. ఉఠో ఖానా ఖాओ. ఉఠో లేవు, ఖానా ఖాओ. ఖానా అంటే అన్నము, ఖాओ అంటే తిను, అన్నము తిను లేదా భోజనము చెయ్యి అని అర్థం. ఉఠో ఖానా ఖాओ. లేవు భోజనము చేయి. వేకప్ అండ్ ఈట్ ఫుడ్. వేకప్ ఈట్ ఫుడ్. ఉఠో హాత్ ముँह ధో. ఉఠో హాత్ ముँह ధో అంటాము కదా, లేచి కాళ్ళు చేతులు కడుక్కో అంటే అన్నం తినే ముందు ఇలా అంటాము, అదే ఇక్కడ. ఉఠో హాత్ ముँह ధో. ఉఠో అంటే లేవు, హాత్ ముँह అంటే కాళ్ళు చేతులు, ధో ధోనా కడగడం, ధో కడుక్కో. లేవు చేతులు కాళ్ళు లేదా చేతులు ముఖం కడుక్కో. ఇంగ్లీష్. వేకప్ అండ్ వాష్ యువర్ హ్యాండ్స్ అండ్ ఫేస్. ఈ విధంగా మనము చెప్పొచ్చు. అయితే ఒకసారి నాతో పాటు మీరు హిందీలో మాత్రము అనండి. ఉఠో బేటా. ఉఠో జల్దీ. ఉఠో ఔర్ చలో. ఉఠో ఖానా ఖాओ. ఉఠో హాత్ ముँह ధో. ఈ విధంగా ఈ వాక్యాలు కొన్ని ఉన్నాయి, కాకపోతే ఇవి మనం డైలీ యూస్ చేసే, పిల్లలతో మనం మాట్లాడే చిన్న చిన్న వాక్యాలు. ఇవి మీరు ప్రాక్టీస్ చేస్తారనుకుంటున్నాను. ఇందులో మీకు నచ్చిన ఒక వాక్యాన్ని కామెంట్లో రాయండి.